시청자 여러분, 여기는 일성광장입니다. 온 나라 전체 인민이 우리 당과 우리 민의 위대한 용도자 김종일 동지를 국민주인민공화국 광연회 위원장으로 변함없이 높이 주리한 큰 기쁨과 환희에 넘쳐있는 적성적인 시기에 여기 길성광장에서는 영광스러운 우리 조국 국민주인민공화국 창건 55돌 경축 청계학생들의 야회가 성대히 진행되고 있습니다. 영예와 존엄을 안고 영광 넘친 공화국의 사랑찬 역사를 우려하며 끝없는 환희와 격정으로 세차게 설레이는 여기 경축의 광장에 축포가 터져오릅니다. 아름다운 축복의 꽃보라를 펼쳐놓으며 터져오르는 저 경축의 불보라에서 대조국의 찬란한 미래를 그리보는 야외 참가자들의 가슴마다엔 이 땅 위에 세상에서 가장 존엄높고 영광스러운 국민의 국가를 마련해주신 경양스령 김일성 대원스님에 대한 아무런 경모와 감사의 정이 뜨겁게 넘쳐납니다. 전을 필생의 사명으로 지내시고 한평생 국민을 위한 길에 이리한 헌신의 사항종을 바로 새기시며 국민의 이름으로 빛나는 주체의 내조국을 자주 자립사위에 세계 강국으로 떨쳐주신 이리한 수령 김일성 동지. 따라 온 나라가 필승의 신심 드높이 주태의 강성대국 건설을 힘있게 다그치고 온 세계가 살주의 내조국을 사주의 기치로 새 세기의 희망의 등대로 바라보며 끝없이 칭송하는 격동적인 시기에 여기 주태의 자국 사주시대의 심장부인 평양의 밤하늘에 주태조선의 찬가 국민공화국 선포의 노래가 힘차게 울려 퍼집니다. 빛나는 영광스러운 우리 조국 9월의 광장에 김일성 민족의 존엄과 위용을 힘있게 과시하며 세차게 나붙이는 남홍세 공화국 깃발 영광의 그 기치 따라 승리해온 야외 참가자들의 가슴마다에 세차게 높이는 것은 경량 상군님의 성문 명도 따라 중마를 타고 힘차게 내달려 사회주의 강성대국의 결승선에서 김일성 조선의 존엄과 기상을 자랑스럽게 떨쳐갈 불타는 맹세입니다.
중앙과 시트 바다에서 세주의 건설의 삼봉대 돌격기라는 용의와 긍지를 안고 송출의 위호를 남김없이 떨쳐온 우리의 미로운 클로 청년들과 지식으로 우리 조국을 받드는 나라의 믿음직한 육군이 될 충성의 한마음 안고 탐구의 나날에 청춘의 열정을 바쳐온 학생 청년들. 이 땅 위에 세상에서 가장 우월한 국민대중 중심의 우리식 사회주의 제도를 마련해주신 위대한 스승 김일성 대원수님에 대한 사무치는 그리움과 다음없는 경모의 정이 뜨겁게 넘쳐납니다. 정다운 인민의 정권하에서 상임 마련해주신 민족후흥의 만년토대호에서 또 한 분의 위대한 어버이를 민족의 태양으로 높이 모시고 그의 선거혁명령도 따라 변함없이 사회주의 내조국을 승리로 떨쳐가고 있으니 경축의 이 밤 이 모두의 마음을 뜨겁게 적시며 가슴 가득 넘쳐나는 크나큰 긍지와 자랑은 애를 이어 노래가는 수령복 상군복입니다. 알 수 없는 어머니 서국의 품속에서 청국수의 희망과 나래를 활짝 펼치고 시대와 민족의 꽃으로 보람찬 삶을 빛내가는 청년들의 긍지와 자랑이 더더욱 넘쳐 흐르는 가운데 우리 공화국의 자랑인 인민주권가의 경쾌한 선율이 경축의 하늘가에 울려 퍼집니다. 투쟁의 시련을 해치시며 우리 수령님께서 마련해 주신 경영의 귀중한 유산이며 우리 조국과 인민의 억만년 후강 번영하고 행복을 누려갈 만년세부인 우리의 인민주권. 경량 장군님의 현명한 영감 밑에 인민대중의 자주적 권리의 진정한 대표자, 창조적 능력과 활동의 조직자, 인민생활을 책임진 호주로서의 사명과 역할을 훌륭히 수행해가고 있는 참다운 인민정권하에서 나라의 주인으로 강성대국 건설의 주력군으로 자주적이며 창조적인 삶을 마음껏 누려가는 이 나라 청년들의 드높은 긍지와 용의가 끝없이 넘쳐납니다. 책동으로 유리 없이 간구한 시련의 시기에 우리 공화국과 인민의 운명을 한 몸에 지니시고
존엄한 난국을 진기에서 해치시며 선군의 위력으로 사회주의 위협을 꿋꿋이 전진시켜 나가시는 경의하는 김종일 장군님. 온 세계의 자주와 위협을 위하여 위대한 장군님께서 불철주야 이어가시는 눈부신 혁명활동 업적으로 하여 우리민은 세상에서 가장 존엄 높은 자주족 인민으로 되었고 우리 서국은 수치의 강국으로 우뚝 솟았으니 이는 진정 우리 서국 우리민만이 받아하는 민복이며 천군복입니다. 넘치는 성류를 안고 조선 성현의 본때를 과시하라고 장천의 나리를 활짝 펼쳐주신 위대한 장군님의 은혜로운 손길에 떠받들려 장군 시대의 긍지 높은 주인공으로 살려투쟁해가는 우리 청년들의 앞길엔 언제나 승리와 영광만이 있을 것입니다.
정말리 장군님 따라 정말리 상으로 모나먼 길 걸어오는 나날에 박두산 장군들에 대한 우리 민들의 절대적인 믿음은 그 누구도 품을 수 없는 절의 신념으로 굳어졌으니 어젯날 월미도 용사들이 조국은 곧 김일성 장군님이 되라고 하였던 것처럼 오늘 우리 군대와 인민은 강성대국은 곧 김정일 장군님이시라고 심장으로 외칩니다. 위에 고동쳐야 하고 늙은 피가 무엇을 위해 끌어야 하며 이 세상의 모든 것이 무엇을 위해 있어야 하는가를 너무도 잘 알고 있는 우리 청년들 시끌련 심장들을 하나로 합쳐 혁명의 손해부 결사옹이 정신을 더욱 굳게 다져갑니다. 오늘의 살기 말고 이를 위한 오늘에 살아야 한다는 위대한 장군님의 성관 혁명적인 생관을 신념으로 새기고 창조와 투쟁의 불타는 열정과 지없이 맑고 깨끗한 땀방울로 역사를 추동하고 미래를 건설해가는 청년전이들 우리의 청년들이 어머니 서국에 바쳐가는 순결한 양심과 의리 속에 서국도 빛나고 청춘도 빛납니다. 내 나라 꽃보다 곱지 못했소. 그러면 세상은 넓고 넓어도 내 사는 내 나라 제일로 좋아. 누구나 다 공화국의 참다운 주인이 되어 한마음 한뜻으로 조강조국 건설이 가는 우리나라. 세상에는 큰 나라도 많고 불리한 나라도 적지 않지만 우리의 공화국처럼 존엄 높은 나라는 없기에 모진 고난과 시련 속에서도 웃으며 사회주를 지켜온 우리의 청년들. 청년은 장군님을 높이 모신 우리식 사회주의 울성을 끝없는 자부로 노래합니다. 이번에 현익한을 건너갔던 동포들도
해와 별 찬란히 빛나는 주체의 내조국이 위대함에 감격의 눈물 지으며 저저마다 달려와 안기는 어머니 내조국. 백두산 상군들의 위대한 녹시 오려있고 혁명선열들이 피로도 쟁취한 사회주의 내조국이 너무도 귀중해 경축의 이 밤 사회의 참가자들만이 아닌 온 나라 인민들이 드리는 축원의 노리는 어머니 조국의 삼가 드리는 다음 없는 감사의 노리로 뜨겁게 울려갑니다. 소군인 7천만 교례의 동일 염원을 안고 우리는 하나의 놀이가 힘있게 벌려 퍼지는 가운데 삼천리 방토 위에 동일 강성대국을 일도 세우고 민족의 존엄과 용의를 떨쳐갈 일념에 넘친 나비의 참가자들이 어깨에 또 손을 잡고 동일 열차를 기운차게 몰아갑니다. 문화도 하나, 핏줄도 하나인 우리 민족 우리 교리가 뒤에서 하나로 이어진 하나의 강토에서 통일 민족의 존엄과 용의를 떨치며 행복하게 살아갈 그날을 향해 기운차게 달리는 청년 학생들의 얼굴마다엔 애국의 속의 의지와 대용단으로 민족 주체의 통일 시대를 열어주시고 승리의 한길로 이끌어주시는 경이한 장군님에 대한 함없는 감사의 동이 뜨겁게 넘쳐 흐릅니다. 적인 영도 밑에 마련된 소통일의 위대한 초동력이며 승리의 표대인 무기로 북남 공동선언을 잇고 소통일에 대한 확고한 신심과 의지를 안고 통일 성업에 떨쳐나선 7천만 교례의 거세찬 투쟁이 있기에 통일의 만세설이 삼천리 공포에 메아리칠 감격의 그날은 반드시 밝아오고야 말 것입니다. 세련된 용도가 있음으로 하여 우리 공화국은 세계 정치 풍파 속에서도 별피의 사회주의 포로로 높이 솟아 사상 강국 정치대국 군사 강국의 위용을 힘있게 과시하고 있음을 실천 투쟁 속에서 심장으로 체득한 우리 인민에게 승리와 영광의 환희로 끌어넘치는 경축의 이 시각 공화국의 수호자이시며 무궁 본영할 내조국의 미래이신 경의하는 김종일 장군님께 최대 영광, 영광을 드립니다.
위대한 파산과 세종전이 온도하니 근대승의 산과 무적필승의 흉령강군이 있으며 중도자의 파산과 위협에 끝없이 충직한 국민이 있나란 우리 공화국은 영원히 김일성 조선으로 주최의 강성대국으로 흥해용 안재에 떨쳐갈 것입니다. 광장으로 주교에서 개척된 주체의 흉령 위협을 대륙에 빛나게 계승해갈 일부의 의지를 안고 손에 손에 흉령의 횃불, 생애의 뿔을 옥색에 축혀둔 우리의 미로운 청년 학생들이 오무당당히 들어서고 있습니다. 혁명력 계승의 불길이 되라고 몸소 안겨주신 주체의 횃불을 언제나 대우의 진두에 축혀들고 이리한 당의 영달 따라 흥미한 미래로 과감히 전진해온 내 조국의 자랑스러운 청년 전의들. 흥광의 대축전장으로 승리자의 기상 안고 오무당당히 들어서는 이들의 얼굴마다에 은혜로운 그 품에 하나 키워주시고 국가와 인민 앞에 자랑스럽게 내세워주신 경의하는 장군님의 크나큰 사랑과 믿음에 들어왔을리오. 성생대국 건설의 돌격대 선봉대로 세용영협의 계승자로 존엄과 기상을 절축하는 끝없는 긍지와 자부가 넘쳐납니다. 광야에서 조선 사람은 죽지 않고 살아있음을 온 세상에 시비째고 아시하며 세차게 타올랐던 조광복 소광의 저 횃불. 흥풍이 몰아치는 시절의 언덕에서 제국지자들의 오리박사 책동을 여지없이 불살라버리며 선군혁명의 자그만 기치로 세차게 타오른 생과 전진의 저 횃불. 애국자들이 지켜올린 신념의 저 횃불이 오늘은 수천 수만의 수령 열성의 투사들의 심장에 맞들려 강성대국의 승리의 횃불이 되어 장엄하게 타오릅니다.
지금부터 영광스러운 우리 조국 조선민주의 인민공화국 창건 55돌 경축 청년 학생들의 횃불 행진 위대한 김정일 장군님의 선군 영도 따라 공화국의 존엄과 위력을 온 세상에 떨치를 시작하겠습니다. 하시고 전역적인 영도로 조선 청년 운동의 영광스러운 전통을 마련해 주신 위대한 수령 김일성 동지에 대한 탐없는 경모의 정이 뜨겁게 넘쳐납니다.
조국이 대열에 뒤를이어 사회주의 부강조국 건설에서 영적의 운을 세운 공로자들과 만경대 혁명학원, 강만서 혁명학원, 남포 혁명학원 문화들이 혁명 선배들이 몰려준 수령 결성이 조국수호의 정신이 맥박치는 혁명의 횃불을 억세게 축혀들고 힘차게 전진해갑니다. 이시며 우리민의 영원한 수령이신 예대한 수령 김일성 동지의 존엄을 아우성인 대표의 대우가 한 몸이 흐르고 있습니다. 그들의 불길이 광야에 떠오르던 역사의 기색에서 청년 공산주의자들이 단결의 중심으로 높이가 들어 모으시고 신당을 거쳐부른 태양의 존엄 김일성. 강관 항해결전의 불길 속에서 만주 광양의 눈바람과 선거 밀림의 김진밤을 헤치시며 강도 일제를 접으시고 만국민의 눈물 돋은 슬픈 가랑만이 흐르던 이 땅에 행복의 노래, 승리의 노래 넘치는 진정한 인민의 국가, 참나온 인민의 조국을 세워주신 그 이름도 빛나는 우리 수령 김일성 동지. 청년들의 신념의 맹세가 꺼질 줄 모르는 충성의 불길이 되어 세상에 떠오르는 가운데 이 군대와 인민의 영원한 승리의 기치인 최고 사령관기를 대호의 진대에 휘날리며 사회주의 조선의 위대한 수호자이신 경의하는 김종일 장군님의 존엄의 색인 횃불 대열이 광장으로 들어서고 있습니다. 꽃피나던 학원의 이강산에 존엄한 시련이 닥쳐왔을 때 피눈물의 언덕에서 수령님 개척하신 주체의 혁명력을 끝까지 완수해 가실 신념의 맹세를 굳게 다지시며 선군의 큰 걸음을 내짚으신 경례하는 장군님. 장군님 걸어가신 선군의 사후부에 어떤 대적도 두려워 모르는 무력필 속의 강군이 살아났고 수수 천년 삼자던 온 나라의 땅들의 황송대국의 무궁한 터전을 마련하는 토지정리의 첫 도성에 울렸으며 현대적인 공장들과 선군 시대의 체모를 갖춘 고려한 마을들이 연이어 솟아나 황송대국의 새로운 풍경이 펼쳐지지 않았던가. 이러한 선군의 시대가 일으킨 어색한 창조의 열풍은 이 땅에 우강조국의 새 모습을 펼쳐놓았으니 고통의 심장, 고통의 걸음으로는 따라갈 수 없고 비상한 토지와 가구가 없이는 숨결을 같이 할 수 없는 정적인 그 나날들은 장령, 수령의 위대함에 민족의 위대함이 따른다는 심원한 진리를 세상에 보여준 영적인 투쟁의 역사였습니다.
승리 만세! 전군으로 밝아오는 동화국의 찬란한 미래의 삶이여 투쟁하는 우리의 청년들이 신념의 이 구원 높이 부르며 경축의 광장으로 어무당당히 행진해 나아갑니다. 한국의 역사에 정대우의 평화도 있고 사회주의도 있으며 민족 부흥과 나라의 강성도 있다는 진리를 새겨준 우리 상군님의 군중시의 독특한 정치 방식인 상군정치 상군영덕. 진정 열렬한 총기와 성관 국민의 자각으로 소령당 군대 인민의 헌연일체를 이루고 제국주의자들의 안공하고 압살 책동을 효적시 부셔버리며 승리로 전진해가는 세기조선의 사랑찬 모습입니다.
강의에 거세차게 타오른 라남의 풍화도 사군님과 마음과 뜻을 함께하는 노동계급의 신장에서 타오른 일심단결의 불길이었고 농단의 드높은 성결도 사군님과 농업근로자들이 하늘이어 높이는 혼연일체의 성결이었으니 우리의 일심단결은 신종 인민에 대한 가장 뜨거운 사랑과 인간애를 지니신 경의하는 장군님의 인독정치가 나온 대조국의 참모습입니다. 적정과 소결한 수호불안도 맞이하는 9월의 적전당에 우리의 성과구도 귀등한 본음을 지켜 필승불 비비력을 떨쳐온 뿌듯한 혁명강군의 대우마냥 한결 매달 빛나는 새불 대우가 발걸음 높이 나아갑니다. 공화국기가 총대 위에 심차게 휘날리게 하시었으니 공화국은 총대이고 총대는 곧 우리 공화국이었습니다. 진보적 양심들의 우정의 눈빛이 한반도에 돌렸대 백도 영당의 손길 아래 필승의 대우로 다져진 무적한 군이 있어 우리 군대와 인민은 진듯이 몰아치는 그 역풍을 길들이고 전전연풍의 사랑을 떨칠 수 있었더니 수호하시고 성대로 강성대공을 건설해 가시는 위대한 선군님의 성관 정태 사상 전적인 선군 혁명 노선은 노동계급의 부가건설사에서 전무후무한 가장 위대한 대국 대강입니다.
헤쳐온 공화국의 역사에서 항일의 전구에서 꺾이는 국민의 지혜 전통을 변함없이 이어가며 비가 오나 눈이 오나 원군의 한계를 끝곳이 걸어온 선군시대의 긍휼 아픈 주인공들이 동지적 사랑의 요대로 뜨겁게 타오르는 국민의 지혜 글발을 심장으로 불태우며 우월의 축전장을 노벼갑니다. 일찍이 국기감 불을 떠나 살 수 없듯이 격대는 인민을 떠나 살 수 없다고 하신 고보이 수정님의 성고한 뜻을 이어 선군 위협을 영도하시는 선노정에서 수천 수만리 애병 애민의 장정을 이어오시며 우리 선군님께서 선군 위협에 강력한 추동력으로 발전시켜주신 우리 사회의 밑뿌리이며 우리 혁명의 특이한 위력의 원천인 국민일치. 사상과 등기풍의 일치라는 위대한 장군님의 독창적인 사상이 빛나게 구현된 이 땅에 국민의 이름으로 소산한 신념이적 창조물들은 그 얼마이고 국민이 엮어놓은 동지적 사랑의 아름다운 전설은 또 얼마였던가. 발휘한 혁명적 군인정신과 투쟁기풍, 인민을 위하는 송관 희생성과 헌신성이 그대로 우리 인민의 투쟁방식으로 이어지고 원고를 의미 교전의 양심과 영의 보람으로 간직하고 있는 우리 인민의 뜨거운 마음